ปี้นะกิ๋นตานนะยิ่งใหญ่ จะแต่งเตรียมไปนะเปิ้นเอาไม้มาขึง กำว่ากฐินก็คือไม้สะดึงนะ เปิ้นเอามาขึงนะตี้สี่แจ็คผ้า ปอเปิ้นนะจะเย็บนะสบงนะจีวรนะ อ้ายก็ตึงรับรองเนาะปู่ลุงแม่ป้า เอาไม้มาขึงกะตี้สี่แจ็คผ้า ฮ้องไม้สะดึงคือกฐินละตา กฐิน โอ้ บ่ใจ้ก้า แป๋งเอาคนเดียวก้า นะ กำว่านะกฐินตี้วัดสิงห์ดอนชัย เปิ้นนะเอาไม้เอาไฟมาขึง สี่แจ็คผ้าฮ้องไม้สะดึง เปิ้นเอามาขึงเย็บจีวรตุ๊เจ้า บ่ว่าจีวรนังสะ สบงอะก็ยังอลังก๋า ความหมายสืบมาของกฐินนี่เล่า กฐิน กฐิน เออ อันเนี้ยผ้าจีวรผ้าไตรตี้เปิ้นเอาตางเนี่ย เปิ้นเอาไม้มาขึงเว้ย ปัญหามาเป๋นก๋านก็บ่ฮู้ จ๋ำเป๋นได้มาอู้ได้มาเอ่ยจื้อเถิง กำว่ากฐินก็คือไม้สะดึง ตี้เปิ้นเอามาขึงกะตะสี่แจ็คผ้า สืบมาปอเป๋นประวัติ ในวัดก็มาเมินตั้งจา เอามาขึงเปิ้นว่าสี่แจ็คผ้า เลยสืบกั๋นมาฮ้องว่าไม้สะดึง เปิ้นเอาไม้มากะลัดกั๋น อย่างเฮาแป๋งจ๋ำนะกะ เจ้า อย่างเฮาตกจ๋ำนะกะ บ่ากองไม้มาเข่งปุ๊บมันดีด สี่ผ้ามันเข่งเนี่ย มันก็เย็บผ้าเย็บจีวรเนี่ย เออ ขึงกว้างอีก ปี้น้องสีดอนใหญ่ละเปิ้นจะมีงานใหญ่ ไปเหล่าเอาไม้แล้วก็เอามาขึง ความหมายกฐินก็คือไม้สะดึง แล้วข้าเจ้าใค่ถามประเภทกฐิน สองงานวัดเล่าต๋ามความจริง แล้วมันมีกฐินอะหยังปะลำ ผมก็ยังบอกไม่ถามท่านพระครูนะ ได้ ท่านพระครูติดงานอยู่ อันละเนาะ ไอ้บ่ได้ขูดหัวมด บ่ได้ตดใส่วัดนะ จะไปถามนักบ่ใจ้ป้ออาจ๋ารย์ หันนี้อยู่ไหนมาถาม จะได้บ่ไปถามนะครูบาต้านเจ้า ตั๋วใค่ฮู้ความหมายกฐิน จ้างต้องแม่ญิงใผจะไปจ้างเล่า ปี๋หน้าก่อนเต๊อะ ไอ้บวชเป๋นตุ๊เจ้า ไอ้จะปิ๊กมาเล่า โอ้ เปิ้นคือมาอย่างตี้เป๋นหนานนี่บ่ใจ้กา มันหนาน 3 วัน มันอย่างเงี้ยหนาน 3 วัน บวชจุ่มศพอุ้ย โอ้โห หนานหน้าไฟลูกนี่เนาะ บวชหน้าไฟ มาถามเรื่องกฐินว่ามันมีกี่อย่าง ใผจะไปจ้างนั่ง บ่ใจ้น้อยใจ้หนาน เพราะว่าจันติ๊บ คนดิบบ่ลังตัน จะได้บ่ไปถามครูบาต้านเจ้า กฐินนะ กฐินนะ มันมีกี่ประก๋าน ตาเจ้าเปิ้นได้ตานเสร็จไปแล้วเล่า เป๋นว่าตานไปแล้วเนาะ เจ็บละเนาะ ว่ากฐินบ่เหมือนกั๋นตานผ้าป่า บอกปี้น้องเอาอา บ้านเฮาเข้าใจ๋ ผ้าป่าเฮาจะตานเมื่อใด เวลาใดเฮาก็ตึงตานได้ กำว่ากฐินเวลาจ๋ำกัด เหมือนกั๋นตึงบ้านเหนือบ้านใต้ สุดปี๋สุดแล้งเฮาก็ตานบ่ได้ ใจ๊เวลาแค่ 1 เดือน ครับ กฐินนี่จะไปสิ้นสุดเดือนยี่เป็ง เจ้า ปี๋นี้จะไปสิ้นสุดวันตี้ 27 เจ้า เสี้ยงหมด จะบ่มีก๋านตานตี้ไหนละ มันบ่เอาละ ปัญหามาเป๋นก๋าน ก็บ่ฮู้ละ ไปบ่มีตู้จะเอาคนนั้นไหน กฐินกับผ้าป่าก็เปิ้นมาลักสงสัย มันเป๋นอย่างใดอย่าเอามาอู้มาจ๋า กฐินตานได้ 1 เดือนหลังออก กับเปิ้นว่าภาษาเฮามาวัดมาว่าตรงกับวันนี้ มาปี้น้องดอนชัยนะกะ สีดอนชัยเฮานี่นะ ตานได้แค่นี้ มันจะมีเวลานะ เป๋นช่วงจ๋ำกัด สำหรับมานึ่งวัดลงแลแลเหลียวๆ เปิ้นว่า 1 ปี๋จะฮับได้เตื้อเดียว ใบแดงใบเขียวเป๋นหมื่นเป๋นล้าน เถิงจะมีคนมาจับจ๋องสะสละเงินทองหลายจ๋องหลายบ้าน แต่ว่าวัดไหนจะฮับได้นึ่งครั้ง เปิ้นว่าปี๋ไหนฮับได้แค่นึ่งวัด โอ้ ตานไหนเนี่ย ไอ้เอี้ย ก็ยังวันตี้ 16 เนาะ วันนี้ถูกหวย 30 ล้าน เดี๋ยวมาตานสีดอนชัย โอ้ บ่ได้อะ ถ้านอกเหนือจากนั้นไปเปิ้นฮ้องว่าตานผ้าป่าหมด โอ้ แต่งว่าถูกหวย 10 มา 2 ล้าน มาอวดจาวบ้านจะเอาเงินมาถวาย สุมาเหียเต๊อะ หวยบ่ ซื้อสักใบ มันจะเอาตี้ไหนมาทุกข์เหมือนนะจาวบ้าน เฮาเป๋นจ้างซอได้ตึงอิดตึงโหย มีก้ากั๋นน้ำโบยนะกับโกยเต้านั้น โบยก็บ่ซื้อ ซื้อก็บ่ถูกสักอย่าง เปิ้นมาปอปอปอ บ่ใจ้ว่าปอเลอะเทอะ เปิ้นมาปอปอเต๊อะ อ้ายปี้น้องลุ่มหาม เจ้าสมมุติก็หื้อเปิ้นได้ฟัง เฮาละมายกตั๋วอย่าง แล้วยังมีกับประเภทกฐิน จ้างซอละเฮามาจ้วยกั๋นฮ่ำ เฮาแยกประเภทออกได้สองอย่าง กะเดี่ยวเจ้าจะซอฮ่ำหื้อฟัง อ๋อ เอาหื้อมันเปิงกะงานก่อนเนาะ แม่นละเจ้า เดี๋ยวมันจะดูตั้งลุงลัง นึ่งกฐินหลวง สองกฐินราษฎร์ เตื้อเปิ้นยังบ่ทราบก็มาลักสงสัย กำเดียวว่าจ้างซอข้าเจ้าจะอธิบายหื้อปี้น้องตังหลาย ป้อลุงแม่ป้าต้องได้รับอนุญาต พระราชทานจากพระภูวบาลกษัตริย์เจ้าฟ้า อันนี้กฐินหยัง กฐินหลวง อ๋อ อันนี้เปิ้นฮ้องกฐินหลวงเน่อแม่เน่อ นึ่งกฐินหลวง สองกฐินราษฎร์ พันนี้มันฉลาด เพราะมันฮู้ความหมาย มันบ่ใจ้เป๋นจ้างซอบ่ได้ เพราะว่าอี่นายบ่ใจ้สิเข้าเสียเข้า กิ๋นข้าวนะมันเลี้ยงพญา บ่ใจ้กิ๋นข้าวนะเอาเลี้ยงคับเน่า เจ้า พันนี้มันก็ลวกแต่เฮา มึงเป๋นลูกตุ๊เจ้าก็เป๋นลูกกำเนาะ อ๋อ เจ้านี่นะ ครับ ป้อเจ้าเป๋นแก่ แล้วแก่บ้านน่ะเนาะ แก่เมืองนะ แก่เมืองมาอวด โอ้ อวดกะ ตาทองก็เป๋นแก่นะตาอ้ายนะ แก่หยังเจ้า แก่ฝาย โอ้ โอ้ ขอบคุณครับ โอ้ ขอบคุณเจ้า แม่เอาหยังมาเสิร์ฟหื้อกั๋นบ่าเดี่ยวนี้ โอ้ น้ำดื่มเย็นๆ นึ่งกฐินหลวง สองกฐินราษฎร์ อ้ายยังบ่ทราบความหมายกฐินหลวง วันนี้มาซอไก่ซอขวง กำว่ากฐินหลวง หื้อนายปอฮู้ กฐินหน่วยหลวงเป๋นอย่างใดกั๋นหนอ ก็ว่าเป๋นหน่วยชะตอ อ้ายก็ยังบ่ฮู้ บ่ใจ้